안녕하세요, 우씨입니다. 저희는 오늘 화천에 왔어요. 지금은 목적지에 가고 있는 중이고요. 잠깐 여기 산란교라는 곳에 와서 화장실을 들렸다가 또 바로 가려고 합니다. 여기 잠깐 들렸는데 뷰가 너무 예뻐요. 내일 다시 한번 와서 여기도 산책을 좀 해봐야겠어요. 와, 지금 산도 너무 멋있고 화천 너무 예쁘네요. 오늘은 이제 차박지를 먼저 자리를 잡아야 되기 때문에 가보도록 하겠습니다. 우리 가는 데가 딴 산이야? 딴산 유원지 여기 아래야? 우와, 우와, 진짜 멋있다 여기. 가야 되는데 여기 맞나? 그래? 여기에서 하고 싶은데? 여기 맞네. 여기랑 이 다리 건너서 여기 옆에. 와, 여기 절벽이 너무 멋있다. 매점 이쪽에 매점이 있다. 저 위에는 뭐 텐트를 치는 텐트존도 있고. 어떻게 잘 찾아왔어? 현대점? 저기에 절벽이 너무 멋있다. 맞대. 너무 좋다. 이쪽에 화장실이 안 보이는데? 난 안 보이는데. 내 눈에도 안 보이는데 저 위에 있을 수도 있지. 근데 모르겠네. 저 위에 뭐 건물 하나 있다. 화장실도 좋고. 사실 나쁘지 않아? 화장실 여적하는 4칸 이상 됩니다. 나무들도 커가지고 그늘이 잘 만들어지는 것 같아. 이쪽 라인이 그늘이 좋아. 다 그늘로 돼 있잖아. 그러니까. 저 반대쪽은 땡볕이거든? 그러니까. 아니, 금요일인데도 자리가 꽉 찼어. 여기 되게 인기 많다 그랬어. 여긴 토요일 날 오면 자리 없겠다. 토요일날 일찍 오든가. 근데 뭐 이렇게 뭐 집에 가는 사람들도 있고. 이렇게 이런 노지에 오면은 마음이 편안해. 특히나 이렇게 좋구만. 다 차박하고 있고 이런 공간에 오면 좋아. 이제 이런 데만 찾아다녀야 돼. 난 근데 화천을 처음 오는 것 같은데 여기 생각보다 너무 좋은 것 같아. 자연 경관이 좋은데? 멋있지? 여기 우리가 진짜 그 몇 년 동안 홍천만 다녔잖아. 너무 진짜 우물안의 개구리였네. 그렇지. 어? 저기 겨울에는 이렇게 빙벽이 이렇게 만들어진대. 근데 그래서 그 이제 폭포가 인공 폭포인가 그러면? 모르겠어. 금방 어두워지네. 그렇지. 쌀쌀해 날씨도. 오늘은 좀 낭만 있게 장작을 한번 떼와야겠구만. 그러니까 뭐 시간대별로 나오는 게 아니고 내가 틀어야 나온다. 아니 인공 폭포를 관리하시면서 하시는 거구나, 매점을. 뭐 리모컨으로 이렇게 하시나? 너무 신기하다. 여기는 독특하게 계단식으로 되어 있어요. 차박지가 계단식입니다. 이쪽에 건너편에도 차박지가 하나 있고, 요 앞에 아래층에 하나, 그리고 위에 저기 또 여기 길가에 또 차박을 하시고, 저희는 여기 3층에다가 차를 댔어요. 그래서 계단으로 위에 올라가면 또 위에 화장실이 있는 차박지가 있습니다. 이쪽 요 강을 중심으로 강 건너쪽인 이쪽에도 화장실이 하나 있고요. 그리고 저기 강 뒤편으로도 화장실이 하나 있어요. 총 화장실은 2개가 있습니다. 밤에 와가지고 자세히 살펴보긴 좀 어려운데요. 산책하면서 한번 보고 내일도 한번 어떤 곳인지 자세히 한번 보여드릴게요. 오랜만에 불멍을 해봅니다. 이렇게 여기는 운치가 있어요. 이렇게 장작을 해도 전혀 문제되지 않는 것 같아요. 그리고 여기 매점에서 장작을 팔고 계시니까요. 그리고 역시 짜장면이다. 음식은 간편식으로 2명이서 먹는 저녁 메뉴입니다. 너무 맨날 똑같은 것만 사가지고 와가지고 보여드리기 너무 식상할 것 같아요. 저녁에 뭐 구워 먹고 이런 것도 이제 너무 많이 먹어가지고 첫날은 이렇게 간편하게 먹으려고 합니다. 이렇게 빨리 먹고 쉬어야겠어요. 날이 꽤 춥다. 응? 날이 꽤 추워. 난 너무 좋은데 지금. 남편은 더위 많이 타니까 그렇지. 별 봐. 어디에? 엄청 잘 보인다 별. 별?
안 담겨. 카메라는 안 나와? 안 나와. 와, 별 진짜 많이 보인다, 근데 진짜. 국자 모양 제대로 보여. 그치? 우와, 쏟아진다, 쏟아져. 여기가 그만큼 공기가 좋다는 얘기겠지? 그럼. 남편 너무 추워서 안 되겠다. 우리 그냥 오늘 일찍 쉬어야겠다. 응? 추워, 춥다고? 추워. 저 위에도 이제 거의 다 찼어. 위가 좀 더 메인인가 봐. 내가 봤을 땐 경치가 더 좋을 것 같아, 아침 되면. 우리도 딱 그늘, 뷰 딱 좋아. 차 아래로 딱, 나무 아래 딱 좋아. 좋은 자리로 됐어. 남편은 불멍에 불멍. 그래? 네, 금요일 밤 되니까 이제 자리가 없어요. 여기는 금요일 밤에 오시면 자리가 없을 만큼 아주 유명한 곳 같아요. 와, 저 나무가 엄청 예쁘네요. 이 큰 나무 사이로 저희 차가 너무 예쁘게 보입니다. 내일 아침에 다시 인사드릴게요. 아침 산책을 나왔습니다. 저게 여기 뷰를 다 하는 거지. 저 산. 기암 절벽이라 그래? 그런 거? 아니 진짜 풍경은 끝내준다. 양쪽으로 산이 멋있어. 그래서 유명한가 봐. 아직 사장님이 저 폭포를 네. 틀어줄 마음이 없으신가 보다. 사장님이 틀어주신다 그랬으니까 언제인지 정확히 시간을 모르잖아. 물이 차가울 것 같아. 와. 엄청 더우면 들어갈 수 있겠다. 조금 더 더우면 이쪽에도 화장실이 있습니다. 여기서 캠핑하시는 분들은 저 화장실을 이용하시는 것 같아요. 놀기는 여기가 더 좋겠다. 물이 막혀 있으니까 살짝 안전할 것 같아요. 안에서 놀면. 이 징검다리 때문에 뭐 떠내려갈 염려가 없잖아. 잔잔해. 물이 놀기 딱 좋네. 약간 허벅지까지는 올 것 같은데 물이 그래도. 저 안쪽에는 물에 이끼가 많이 껴있더라. 아니 여기는 좀 안전할 것 같아. 이렇게 놀아도 저기 징검다리 있으니까 떠내려가진 않잖아. 난 이런 당연하지. 계곡에 놀 때 떠내려갈까봐 그게 제일 무섭더라. 내가 떠내려간 기억이 있어서 그런가? 어릴 때 기억이 참 중요한 거야. 여기로 산책하시더라고. 여기도 출렁다리가 있구나. 우리가 갔던 출렁다리 중에 제일 작다. 반려동물 출입 금지래. 완전 수칙에 반려동물 출입 금지가 써 있어서 우리 멍멍이들은 여기서 잠시 대기. 저 혼자 다녀올게요. 이 빨간 색깔 다리가 엄청 포인트가 돼가지고 예뻐요. 우와. 너무 멋있어요. 좀 무섭긴 한데 멋있습니다. 이 계곡도 너무 멋있고요. 여기 빨간 색깔 요게 포인트가 되는 예쁜 다리입니다. 좀 위에 여기까지 올라가면 전망대가 있는데 저희 강아지들이 못 오는 관계로 여기까지만 가보겠습니다. 요 바위가 엄청 멋있어요. 저 위에까지 올라갈 수 있는 이런 데크도 되어 있습니다. 저쪽에 손 한번 흔들어 보세요. 올라갔다 와. 남편이 혼자 갔다 오라는데 전망대까지 혼자 올라갈 힘이 없어요. 너무 아침이라. 그냥 이렇게 구경하는 걸로 만족하랍니다. 여기 딴산 유원지 너무너무 멋있는데요. 하천이 볼 데가 많은 것 같아요. 전 진짜 처음 왔는데 너무 예쁜 곳이 많네요.
그냥 캠핑하러 온 노지가 이런 풍경이라니 너무 멋있습니다. 아쉽네, 뭐 더 못 가는 게. 와이프만 갔다 올 수 있잖아. 아니야, 혼자 가면 외롭지. 어? 혼자 가면 외로워. 여름에 여기서 놀 것 같아. 그럼 뭐 놀러 오지. 응. 여기는 들어가서 놀 수도 있을 것 같아. 여기 날이 흐려가지고 원래는 더 이쁠 장소인데 조금 아쉽다. 오히려 좋은 거 아니야? 어? 오히려 좋지. 아, 안 더우니까. 원래는 이렇게 쨍해야 모든 게 예뻐 보인다고. 안 덥잖아. 안 덥긴 하지. 우리야 안 덥지 뭐. 아침 산책 끝. 아침은 비빔밥입니다. 비벼서 간단하게 먹고 출발을 해보도록 하겠습니다. 네, 싼산폭포는 못 보고 갑니다. 다른 장소로 이동해 볼게요. 좀 멋있는데? 물도 좀 깨끗한 것 같아. 전체적으로. 여기가 북한강 상류겠지, 상류, 그지? 야, 약간 인스타 풍경 같은 그런 느낌인데? 어? 오, 물이 되게 깊어. 도리야. 이야. 이게 약간 떠 있는 달인가 봐. 그렇지, 떠 있는 거지. 이렇게 고정돼 있는 느낌이 아니야. 둥둥 떠 있는 거잖아. 어. 떠내려가지 말라고 저 줄로 잡아하자, 저렇게. 야, 이거 은근히 무섭다. 낭만 있어. 아니, 옆에 물이 너무 깊으니까는 너무 무서워. 내 목소리도 울려. 이쪽이 울린다. 야호. 아, 이게 나는 뭔가 이렇게 아래 떠 있는 줄 알았는데 바로 물 위에 떠 있으니까 물의 깊이가 되게 잘 느껴지네. 바로 옆에 있으니 물이. 우리 지금 북한강 걷고 있는 거야. 그러니까 북한강 걷고 있는 것 같아. 물 위를 걷고 있는 거라고. 어. 물이 바로 옆에 있잖아. 근데 너무 봐봐. 무섭지 않아? 물이 또 흘러가는 게 보이지. 아니, 여긴 아래가 보이지도 않아, 아래. 아예 아래 땅이 보이지도 않아. 야, 물이 흘러가는 게 또 보이잖아. 이쪽으로 이렇게 가는 게. 이게 또 이 남편 이게 비춰지니까 멋있다. 어디 이 아래 그림자에 저 마을이 비춰지니까 엄청 멋있어. 우리가 어제 왔던 데는 음, 저쪽이잖아. 음, 저쪽 주차장이 좋으니까 저기다가 주차를 하고 이렇게 건너오나? 글쎄, 저쪽에 주차장이 잘 돼 있더라고. 화장실도 있고. 그러니까 건너올 수도 있을 것 같아. 우리가 길을 좀 뒤쪽으로 잘못 온 것 같아. 여기 쉬는 데가 있네. 쉬는 데. 여기 중간 쉬는 데도 있다. 아니 맨날 땅만 이렇게 산책하다가 응, 물 위를 산책하는 거 아니야. 그러니까. 색다른 경험이지 이거는. 어? 이런 경험을 어디서 해봐. 그러니까. 그리고 오늘 날씨가 안 더워서 다 망정이지. 맞아. 해 쨍쨍 쳤어 봐 진짜 이거. 아, 진짜 이게 실제로 보는 거랑 이 화면에 보는 거랑 달라. 네? 실제로 보는 게 더 이뻐. 실제로 보는 게 예뻐? 이 화면에 엄청 운치 잘 안 있네. 담겨. 저 동그라미까지 갔다가 돌아가자. 응. 이게 물이 깨끗한 건지 모르겠어. 물 냄새는 안 나는데 깨끗한 거 같은데? 그냥 깊어서 이렇게 안 보이는 거겠지? 그치. 깊어서? 깊어서. 엄청 기네. 엄청 길어. 이쪽에 올수록 뷰가 멋있어, 더. 저 산들 사이로 딱 뷰가 끝내준다. 실제로 와서 걸어봐야지 될 것 같아. 아, 멋지다. 멋져. 아니, 이렇게 길게 다리 놓는 것도 엄청 오래 걸렸을 것 같아. 충격적인 건 온 만큼 되돌아가야 된다는 게 충격적이다. 이게 어디까지 이어져 있는지 모르겠는데 음. 이렇게 해서 뭐뺑 둘러가나? 어떻게 가나? 어차피 차도 저쪽에 세워놔서 돌아가야 돼. 그래 글로 돌아오는 길은 없었던 것 같아. 음. 내 추측이지만. 중간 포토존까지 왔다. 포토존이다. 포토존. 오. 싫어해.
앉아, 우리. 앉아. 앉아. 아니, 약간 진짜 외국 온 것 같이 그림 같아, 여기 풍경이. 여기도 외국 같아? 약간 알프스 같아, 안 가봤지만. 아까 알프스 이름에 펜션도 있었어. 그래? 나같이 생각하는 사람이 있었던 거지. 여기 한번 볼까, 아롱아? 우리는 이쪽 포토존 한번 볼까나. 알프스 같대. 여기보다 거기가 이쁘다, 더. 아무리 봐도 거기가 더 이뻐. 다시 돌아가야겠다. 그러니까 끝에까지 갈 용기가 안 난다. 끝이 안 너무 보이는데. 길어. 이 끝까지 가는 건 응, 여기 오실 다른 분들한테 맡기고 그러자. 나는 여기까지만 가겠다. 우리는 중간까지만. 힘이 든다. 가자. 돌아갑시다. 여기 뷰가 더 이쁜 것 같아. 다리 때문인지. 절경이네 여기가. 음, 어? 이쪽이 메인이요. 음. 절경이다 절경. 되게 이색적이지 이렇게 강을 걷는 그치. 거. 철원이도 이거 비슷한 거 있다고 했던 것 같은데. 있는데 그게 아마 계절에 따라서 되고 안 되고 막 그랬던 것 같아. 여기는 되게 조용해가지고 뭔가 인스타 촬영이나 아니면 무슨 드라마 촬영 이런 거 해도 이쁠 것 같아. 핫스팟 여기서. 그렇지. 점프하지만 무서워. 우리도 뭐 맨날 도시에만 있다가 아니 나는 차박지 와서 이런 데를 찾으니까 이렇게 좋은 데가 있는 거지. 운 좋게. 이게 다 남편의 큰 그림이지. 그렇게 남편이 캠핑카 사자고 할 때 그거 뭐하러 사 이랬는데 사니까 어때? 아직까진 좋아. 주말마다 나가고 그치. 주말마다 어디 가지 이러면서 심심해 그랬는데 그럴 필요 없잖아. 맞아. 그냥 뭐 오늘 뭐 화천 가자, 오늘 저기 철원 가자 이러면 가는 거지. 그치. 잘 때만 찾으면 되는 거지. 여기 그러니까 차박을 안 나가면 그 주는 조금 주말에 한 게 없는 것 같아. 주말이 조금 아까워. 그냥 보내기가. 산책으로 딱 좋다. 아침 산책으로 딱이야. 그러니까 아주 좋구만. 수영 금지, 취사 금지, 야영 금지. 꽤 여기 자전거- 넓네. 어? 폭이 꽤 넓어. 멀리서 볼 때는 되게 좁아 보였는데 엄청 넓네. 야, 풍경 봐라. 우리 차다. 여기가 차박 명당이다. 근데 약간 뭐 화장실도 없고 그러니까 여기다 야영하지 말래잖아. 그러니까 너무 뷰가 좋다. 우리가 드론이 있었으면 이런 뷰를 담을 수 있었을까? 우시는 여행 중은 드론이 없어서 다리 위로 올라옵니다. 그렇죠. 이봐, 이런 게 있다. 그런 것 같아. 완전 보이네. 물이 너무 깊어. 아롱아, 아래를 봐봐라. 안 무섭나? 토린 잘 걷는다. 귀여워. 겁도 없어 얘는. 나는 은근슬쩍 옆으로 비켜서 아롱이를 가운데 뒀어. 무서워. 잘 걷는다. 신난다. 시원해. 바로 건너편에 화장실이 있습니다. 너무 멋있다. 이렇게 좋은 데가 가까이 있으면 사람 엄청 많을 텐데 잘 모르는 것 같기도 해. 나도 화천 처음 알았으니까. 그렇지. 여기서 딱 어제 도착했던 데다 처음으로. 그치? 예쁘게 나온다. 여기가 메인이네. 우연히 찾아왔는데 엄청 맛집인 것 같아. 그치? 근데 하나는 바글바글해. 맛있어 보인다. 맛있어? 겨자랑 이런 거 넣어서 먹어야 돼. 안 넣어도 될 것 같기도 하고. 그래? 이 커피 박물관에 왔습니다. 6,000원짜리? 그렇지. 커피도 먹어야 되잖아. 박물관 관람도 해야겠지? 1930년도 거래. 글라인더. 아니 이게 개인이
기증해서 했다는 게 참 신기하다. 그치? 그렇지. 제임스 리라는 사람이 하천군에다가 기증을 했대. 커피를 언제부터 먹은 거야 대체? 1800년대가 1930년 USA야. 이게 글라인더라는 게 가는 건가? 커피 가는 거지. 그러니까. 가루내는 거. 야, 엄청 크다. 맷돌 아니야, 이 정도면? 남편? 응? 우리나라였으면 맷돌이지. 맷돌 같은 거는. 또 이게 되게 옛날부터 먹었던 거, 와 그지? 진짜 얘는 1800년대야? 다 글라인더. 아, 저건 상업용이고 얘는 개인 가정용이래. 개인용인가 봐. 그지? 조그만해. 이쁘긴 야, 하다. 이쁘긴 하다. 이게 약간 감성이긴 하다. 감성. 오래돼서 그런가 약간 고풍스러워 보여. 여기다 이렇게 조금씩 넣어가지고 이렇게 응? 수동 글라인더래. 손으로? 맷돌 마냥 막 갈아가지고 무게로 눌러갖고. 이거. 요즘 나온 포트랑 비슷하게 생겼다 저런 건. 근데 이것도 1930년대부터 나온 거야. 이탈리아 거다 이거. 이탈리아 거. 이탈리아 군인이 갖고 다녔던 이거 어디서 났어? 전쟁터에서 갖고 다녔다. 이거는 이제 전쟁터에서 직접 포를 주워서 이거는 개인이 가지고 다니면서 개인이. 넣나 보다. 다니는 거예요. 전쟁에도 진심이었네. 네, 전쟁에 커피를 마셔야지. 대단하네. 저거는 던져도 찌그러지지 않을 정도로 튼튼합니다. 이야. 아 여기서 우리가 해서 따라서 남편은 왜 이렇게 들떴어? 잘 못하나 봐. 가운데서부터 물줄기 조절을 가늘게 한번 해보세요. 가느다랗게. 가늘게요? 좀 내릴게. 내려서. 네, 그리고 천천히 밖으로 돌려주세요. 천천히 얘네가 적실 정도로만 이렇게 천천히. 네, 조금 더. 그리고 종이 필터에는 물이 직접 안 닿게. 안 닦여. 네. 가운데서만 하셔도 물이 퍼져요. 떠오르네. 네. 부풀어 올라. 5%죠. 네, 신기하다. 됐습니다. 이 정도만. 네네. 한번 이제 천천히 내려보세요. 네, 알겠습니다. 천천히 내리실 때 일정하게 좀 거품이 되죠. 왜 난 거품 안 났지? 거품을 띄운다 생각하고 우와. 내리시면 돼요. 이렇게 난 그때 거품이 안 나는데. 기술이네. 가운데부터 시작해야 돼, 남편. 일정 이렇게 하면 속도가 일정해요. 맛있겠다. 조금 시원해지시면 네. 먹어본 커피랑 다른 것 같아. 넣어놔실 거예요. 뭐 기계를 대신해서 하시면 나도 네, 맞아요. 난 안 좀 써. 진해. 난 안 쓴데. 맛있어. 맛있어. 일반 아메리카노. 달라. 다르실 거예요. 아마. 네. 이건 먹을만 하다, 진짜. 네, 드세요. 네, 감사합니다. 맛있어, 남편. 그러니까. 나 원래 아메리카노 못 먹잖아. 떠서. 먹어봐. 남편 건 어때? 너 것도 쓰다. 내 건가? 남편 거는 별로 안 연해. 써. 맛이 달라. 내게 더 연해. 내게 더 맛있어. 내게 더 맛있어. 남편 거 조금 빨리 내려서 그런가 봐. 북한강을 보면서 이제 하천 여행을 마무리하려고 합니다. 오늘은 여기에서 인사드릴게요.